อยู่ในป่านี่ฮักษาศีลยาก ลำบากอยู่ในป่าเนี่ยหยังเนาะ ไปอยู่ตวยกั๋นในเมืองสบายๆ ดีกว่ากั๋นตึงเยอะ นี่นะ บางคนเขาฮักษาศีลในบ้านยังมีความสุขมากกว่าคนตี้ฮักษาศีลอยู่ในป่า ปอจายหนุ่มนี่กึ๊ดก็ใค่ไปกับแม่ญิงคนนี้เนาะ เพราะต๋ามตี้อู้มานี่ก็น่าสนใจ๋ อยู่ในป่ามาเมิน ใค่เข้าไปอยู่ในเมืองพ่อง อันนี้ก็เอา ไปล่วงหน้าไปก่อนไป ก็บอกหื้อแม่ญิงคนนี้ล่วงหน้าไปก่อน เขาจะตวยไปเมื่อลูน จะไปบอกป้อก่อน ถ้าบอกป้อตี้เป๋นฤๅษีแล้วก็จะตวยไปหาเมื่อลูน ทีนี้ก็ปิ๊กมาตี้อาสรม หรือว่าอาสมเนี่ย บอกป้อเถิงเรื่องราวตึงหมดตี้ว่า ไปปบใส่แม่ญิงคนนึ่ง แล้วเขาก็จวนหื้อไปอยู่ในเมือง ก็เลยถามป้อว่า อันจะหื้อก่อ อนุญาตหื้อก่อ ถ้าจะไปอยู่กับคนหมู่มาก จะต้องปฏิบัติตั๋วอย่างใด จะต้องฮักษาศีลอย่างใด ไปอยู่กับคนหมู่หลายเนี่ย จะต้องปฏิบัติตั๋วอย่างใด พระฤๅษีผู้เป๋นป้อก็เลยบอกว่า เออ ลูกเหย ปฏิบัติตั๋วนั้นมันบ่ยาก เอากำนี้ เอากำนี้ไปสอนใจ๋ เอาไปพิจารณา เอาอย่างใดป้อ เอากำอย่างใด เอา ใผตี้ฮู้จักเจ้า อดทนเจ้าได้ อดทนต่อกำอู้ของเจ้าได้ เข้าใจ๋เจ้า เข้าใจ๋ในสิ่งตี้เจ้าเป๋น บ่ทำชั่วทั้งก๋ายวาจ๋าใจ๋ มีสติปัญญาฉลาดอยู่ในศีลในธรรม อย่าไปคบคนชั่วนักเลงอันธพาล อย่าคบคนพาลเอามาเป๋นมิตร จงหนีจากคนตี้บ่ดี เพราะความพินาศตังหลายเกิดกับคนพาล จะนำตุ๊กข์มาแก่ต๋น ลูกจึงเลือกคบคนหื้อดีนะลูก เมื่อลูกอันเป๋นลูกฤๅษีได้ยินอย่างอี้ก็เข้าใจ๋ เออ ถ้าเฮาไปอยู่กับคนหลายเนี่ย เขาก็บ่ฮู้จักเฮา เฮาก็บ่ฮู้จักเขา เขาจะอดทนกับเฮาได้ก่อ เฮาจะอดทนต่อกำอู้ของเขาได้ก่อ เขาจะเข้าใจ๋ในสิ่งตี้เฮาเป๋นก่อ โอ้ มันคงจะอยู่ยากเหาะ เลยตัดสินใจ๋ ผมขออยู่กับป้อดีกว่า สังคมในเมืองถ้าจะหาคนดียาก จะเซาะหาจะคบคนดียากเป๋นแน่แต๊ ก็เลยบ่ไปสักกำ ขออยู่เป๋นฤๅษีในป่าเหมือนเดิม อ้าว ชาดกเรื่องนี้ก็จบไป ชาดกเรื่องนี้ได้คติสอนใจ๋ว่า หื้อพิจารณาไตร่ตรองสิ่งต่างๆ ทุกอย่างก่อนตี้จะเยียะจะทำอะหยัง ก่อนจะทำอะหยังกึ๊ดดีๆ กึ๊ดหน้ากึ๊ดหลังดีๆ กึ๊ดไปยาวๆ เนาะ กึ๊ดไปไก๋ๆ ก่อนตัดสินใจ๋อะหยัง ตึงก๋านกระทำและกำอู้ หื้อพิจารณา มีพุทธศาสนสุภาษิตรองรับไว้ว่า นิสมะกรณังไสโย นิสมะกรณังไสโย แปลว่า จงใคร่ครวญเสียก่อน แล้วจึงค่อยทำ จงใคร่ครวญเสียก่อนแล้วค่อยทำ นะ อันนี้ก็ฝากศรัทธาญาติโยมเนาะ สั้นๆ สำหรับชาดกเรื่องนี้ เรื่องตี้ 50 จบไป เอาต่อเรื่องตี้ 51 เนาะ วันพูกก็จะมาว่าอสิติมหาสาวกเนาะ ต่อเรื่องตี้ 51 เรื่องนี้มีชื่อว่า ตันดุลนาลิชาดก แปลว่า โพธิสัตว์กับคนโง่ เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ ในสมัยพระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้เมืองปาราณสี แคว้นกาสี ต๋อนนั้นโพธิสัตว์เจ้าเฮาเนี่ย เปิ้นได้ฮับราชก๋านอยู่ตี้วังหลวง เปิ้นได้ดำรงต๋ำแหน่งเป๋นเจ้าหน้าตี้จัดซื้อของหลวง เจ้าหน้าตี้จัดซื้อจัดจ้าง คือหมายความว่าซื้อของหลวง อะหยังตี้เกี่ยวกับของหลวงเนี่ย เปิ้นมีหน้าตี้นี้ ในก๋านนี้เปิ้นก็จะต้องทำหน้าตี้ตี๋ราคาแลกเปลี่ยนสินค้า ก็จะต้องทำด้วยความยุติธรรม ใหม่ๆ ก็บ่มีปัญหาอะหยังอะเนาะ ต่อมาพระเจ้าพรหมทัต อันเป๋นพญาเจ้าเมืองนี่ก็เกิดความโลภนะ ก็เลยมีกำกึ๊ดว่า เอ ถ้าฝ่ายเจ้าหน้าตี้จัดซื้อจัดจ้าง เปลี่ยนราคา ตี๋ราคาด้วยความยุติธรรมอย่างนี้ บ่เมินบ่นานทรัพย์สินในท้องพระคลังก็คงจะหมดไปเสี้ยงไป เฮาจะต้องตั้งคนใหม่เข้ามาแตนเนาะ ก๋าจ้างมันเริ่มเอียงแล้วเนี่ย ญาติโยม เอียงตั้งแต่เริ่มกึ๊ดแล้วนะ มันไม่เที่ยงตรงอะ ก๋านจะยุติธรรมเนี่ย ถ้าเอา อ อ่างมาใส่ตังหน้าก็อยุติธรรมอะ อยุติธรรมคือไม่ยุติธรรม เอาล่ะ เริ่มเกิดความโลภ เอ๊ะ อันเนี้ย คนซื่อมันอยู่ได้บ่เมินลูเนาะ เออ อันซื่อสัตย์ล้ำไปอะอยู่บ่ได้ ข้าจะต้องตั้งคนใหม่ เออ หื้อมันโกงได้นักๆ แล้วเงินในท้องพระคลังจะมี พญาเจ้าเมืองก็กึ๊ดอย่างอี้นะ จากนั้นก็ปลดต๋ำแหน่ง ปลดต๋ำแหน่งโพธิสัตว์เจ้าอันเป๋นคนซื่อสัตย์ แล้วก็แต่งตั้งคนผาลสันดานหยาบ แล้วก็มีนิสัยชอบคดโกง อันนี้ถูกต้องจริตตรงกั๋นกับพญาเจ้าเมือง ก็แต่งตั้งหื้อทำหน้าตี้แตน เป๋นหน้าตี้คนจัดซื้อจัดหยังแตน นับตั้งแต่นั้นมา พญาเจ้าเมืองก็ทำตั๋วอยู่เบื้องหลัง ชักใยอยู่เบื้องหลังก็ทำหน้าตี้จัดซื้อจัดจ้างของหลวง ทำก๋านต๋ามอำเภอใจ๋ ตี๋ราคาแลกเปลี่ยนสินค้า เอารัดเอาเปรียบทุกอย่างทุกประก๋าน อยู่มาวันนึ่ง ป้อก๊าม้าก็ได้ต้อนม้ามา 500 ตั๋ว ก็เปิ้นลุกไก๋มาเนาะ ญาติโยมตังหลาย ลองมากึ๊ดผ่อเนาะ เปิ้นก๊าเปิ้นขาย เปิ้นก็อุ่นใจ๋จะได้ก๋ำไรนะกะ คือ อันนี้เปิ้นก็เอาม้ามา มาต้อนมาจากแคว้นอุตราปะทะปู้นน่ะ ไก๋แต๊ไก๋ว่า บ่ฮู้กี่โยชน์ เปื้อจะเอามาแลกเปลี่ยนสินค้า ตี้เมืองปาราณสี แคว้นกาสีนี่ ก็มาได้สุบตัด โอ้ อันนี้มาบ่จับเนาะ ถ้ามาจับยุคของโพธิสัตว์เจ้าได้ฮับต๋ำแหน่งก็จะยุติธรรมอยู่ ก็มาจับใส่คนของพญาเจ้าเมืองตี้เป๋นคนใจ๋บาปอธรรม เจ้าหน้าตี้จัดซื้อของหลวงผู้ตี้เป๋นคนโง่เขลานี่ก็ตี๋ราคาหื้อม้าตังหมด ได้ข้าวสาร 1 ทะนานเต้าอั้น ม้าตึง 500 ตั๋ว ไปตี๋ราคาเปิ้นเต้ากับข้าวสาร 1 ทะนาน ป้อก๊านี่ก็เสียใจ๋กั๋นเนาะ บ่ปอใจ๋ตี้ถูกตี๋ราคาต่ำอย่างอั้น ก็เลยเข้าไปหาโพธิสัตว์เจ้า เปื้อจะขอความจ้วยเหลือปรึกษาหารือ โพธิสัตว์เจ้าฮู้ว่าเจ้าหน้าตี้คนเนี้ย เป๋นคนตี้หันแก่ตั๋วหันแก่ได้ ก็เลยแนะนำหื้อป้อก๊าเนี่ย เอ้า มันหันแก่ได้ ตั๋วก็ไปติดสินบนมัน เอาซองขาวหื้อมันไป เออ มีใต้โต๊ะหื้อมันสักหน้อย ใส่น้ำมันหล่อลื่น อันนี้ก็เอาใส่น้ำมันหล่อลื่น โห แป๋ว่ามันมีตั้งแต่เดิมมาลู ทุจริตนี่ ก็ไปติดสินบนนะกะ อันนี้มันหันเงินหน้าดำ หันคำหน้าเศร้าก็ฮับไว้ทันที บ่หื้อตี๋ราคาแถมใหม่ ป้อก๊านี่ก็เข้าไปติดสินบนเรียบร้อย โพธิสัตว์เจ้าก็จวนเขาไปนั่งเข้าเฝ้าพญาเจ้าเมืองตี้ท้องพระโรง ในขณะนั้นก็มีเหล่าบรรดาอามาตย์ขุนนางข้าราชก๋านตังหลายมาเข้าเฝ้าจ๋ำนวนนัก เถิงเวลากำหนดแล้วบ่ เจ้าหน้าตี้จัดซื้อของหลวงก็ออกมาปฏิบัติหน้าตี้ ป้อก๊าม้าก็กราบทูลพญาเจ้าเมืองว่า โอ้ บ่าเดี่ยวนี้ขอพญาเจ้าเมือง ข้าพระองค์ฮู้ว่าม้า 500 ตั๋วเนี่ย มีก้าเพียงข้าวสาร 1 ทะนาน แต่บ่ฮู้ว่าข้าวสาร 1 ทะนานเนี่ยราคาเต้าใด นี่ลอ ขอหื้อพญาเจ้าเมืองพระองค์เนี่ยถามเจ้าหน้าตี้หื้อกำลอ ข้าพเจ้าโง่เขลาเบาปัญญา บ่ฮู้ว่าข้าวสาร 1 ทะนานราคาเต้าหือ ถ้าจะนักอยู่ก้า เอาม้าของข้าเจ้าไปตึง 500 ตั๋ว ตี๋เอาข้าวสาร 1 ทะนานเดียวนะ เป๋นว่าข้าวสาร 1 ทะนานเนี่ย มันมีก้านักเต๋มทีกา ข้าใค่ถาม อี้ลูก คนป้อก๊าม้าก็ถามพญาเจ้าเมืองว่าจาอี้ อันนี้พญาเจ้าเมืองก็ถามเจ้าหน้าตี้ว่า เอ้า มานี่กำมอ เจ้าหน้าตี้ ข้าวสาร 1 ทะนานเนี่ยมีราคาเต้าใด อันนี้เจ้าหน้าตี้คนตี้ใจ๋บาปหยาบจ๊า ใจ๋บ่ยุติธรรมนี่ก็บอกว่า ขอเดชะ ข้าวสาร 1 ทะนานนี่นะ มีราคาเต้ากับเมืองปาราณสีตึงเมืองเลยพระเจ้าข้า อี้ลูก เอา พอมันว่าลูก ศรัทธาญาติโยม ข้าวสาร 1 ทะนานเต้ากับเมืองตึงเมือง ว่าปะโถ ไปเป๋นไปได้ เนาะ ก็มันสมคบกั๋นเนี่ย โพธิสัตว์เจ้าฟังอย่างอั้นก็ อ้าว มันบ่ใจ้แล้วลูกเนี่ย มันบ่ใจ้ บ่ใจ้ เนาะ โพธิสัตว์เจ้าก็กราบทูลพญาเจ้าเมืองว่า โอ้ พระองค์ พระองค์ว่าข้าวสาร 1 ทะนานเต้ากับม้า 500 ตั๋ว โอ้ อะหยังจะขนาดนี้ ข้าวสารเพียงทะนานเดียว มีก้าเต้ากับเมืองตึงเมืองเลยกา ญาติโยมตังหลาย โพธิสัตว์เจ้าก็ว่าอย่างอี้ คนตี้มาประชุมตวยกั๋นนั่นน่ะ ตึงเสนามาตย์ ตึงคนตังหลายประชาชนก็หัวเราะชอบใจ๋ ตบไม้ตบมือ พร้อมกับบอกว่า เออ หมู่เฮาเกยเข้าใจ๋ว่า พญาเจ้าเมืองเนี่ย จะมีก้าหาประมาณบ่ได้ แต่วันนี้เฮาฮู้ว่าพญาเจ้าเมืองของเฮา มีก้าเต้ากับข้าวสารทะนานเดียว นี่ลอ ศรัทธาญาติโยมตังหลาย ทีนี้คนตังหลายก็ว่า โอ้ เจ้าหน้าตี้คนเนี้ย เปิงอะ กู้กับพญาเจ้าเมืองเฮาดีแต๊ลู พญาเจ้าเมืองก็อายจิตอายใจ๋ แล้วก็กิ้วโขดเกียดเนาะ บ่ฮู้จะไปลงตั๊ดใด ก็เลยสั่งปลดเจ้าหน้าตี้คนนั้นไปเสีย นะ แล้วก็สั่งขับไล่ หื้อป๊นบ้านป๊นเมืองไป แล้วก็ทรงแต่งตั้งโพธิสัตว์เจ้า หื้อเข้ามาฮับต๋ำแหน่งหน้าตี้เหมือนเดิม นะ อันเนี้ยศรัทธาญาติโยม ถ้าบ่ก๋างหลวงก๋างหลาย บ่อายอย่างอั้นก็คงจะบ่ปลดอะเนาะ เอา ศรัทธาญาติโยมตังหลาย ชาดกเรื่องนี้จบลงไป ชาดกเรื่องนี้ได้ข้อคิดสอนใจ๋ว่า แต่งตั้งคนพาลสันดานหยาบหื้อมีอำนาจหน้าตี้ คนสันดานหยาบก็จะใจ๊อำนาจนั้นไปรังแกผู้อื่น เปื้อจะทำประโยชน์ตนเองหื้อเกิด แล้วก็ทำประโยชน์ส่วนรวมหื้อเสียไป มีพุทธศาสนสุภาษิตรองรับไว้ว่า หาเปติอัตถัง ทุเมโท ทุมะเมโท แปลว่า คนโง่เขลาย่อมทำลายประโยชน์ให้เสียไป มีพุทธศาสนสุภาษิตบทตี้ 2 รองรับไว้ว่า ลุทะโท ธัมมัง นะ ปัสสติ ความโลภเข้าหาใผแล้ว ย่อมมองบ่หันธรรมะ มองบ่หันประโยชน์คนอื่น มองบ่หันคุณประโยชน์ใผ มีพุทธศาสนสุภาษิตรองรับบทตี้ 3 ไว้ว่า อันทะตะมัง ตะทา โหติ ยัง โลโภ สหะเตนะรัง แปลว่า เมื่อความโลภครอบงำจิตใจ๋คนแล้ว เวลานั้นจะมีแต่ความมืด อ้าว ญาติโยมตังหลายก็จบลงไปสำหรับชาดกเรื่องนี้เนาะ วันพูกก็มาว่าต่อ จะขึ้นเรื่องตี้ 52 เดี๋ยวก็จะเป๋นอสีติมหาสาวกแล้วเน่อ วันพูกนะ รอฟังญาติโยมต้านตังหลายเนาะ วันนี้บ่ว่าเตื้อยาว เพราะว่ามีบทจั่วหัวตวย เฮาจะได้ฮู้ว่ากำว่าอสีติมหาสาวกแปลว่าหยัง ตี้มาตี้ไปเป๋นจาใด ต้นสายปลายเหตุเป๋นจาใด พระองค์ถึงต้องได้ตั้งพระรูปนั้นรูปนี้เป๋นเอตทัคคะ เป๋นยอดกว่าภิกษุรูปอื่น แล้วประวัติรูปนั้นเปิ้นมีตี้มาตี้ไปจาใด เปิ้นสำเร็จเป๋นอรหันต์โดยวิธีใด เฮาก็จะได้ฮู้เนาะ ต่อไปก็จะเป๋นปริศนาธรรม 12 ข้อ ปริศนาธรรม 12 ข้อของครูบาอินทจักรฮักษา พระเดชพระคุณพระสุธรรมญาณเถระ ครูบาอินทจักรฮักษา วัดวนารามน้ำบ่อหลวง สันป่าตอง หลายต้านก็คงจะเกยได้อ่านได้ฟังเนาะ แต่ก็เอามาเพิ่มเติม มาเสริม มาแท่งแหมกำ เพราะว่าหนังสือเรื่องนี้นี่ อาตมาไปค้นหนังสือตะคืน ไปค้นไปค้นมาหนังสือนี่ยวะตกปก เออนะ ตกสองหน้านี่ โอ้ ของครูบาอินทจักรเลยเนาะ เออ ค้นหาหนังสือแหมเล่ม แล้วไปปะแหมเล่ม อันเล่มนี้ตกมา เปิ้นพิมพ์เมื่อ 1 พฤศจิกา 2553 ก็จะเอามาเล่าหื้อฟังเนาะ ปริศนาธรรม 12 ข้อ มีอย่างใดพ่อง ญาติโยมต้านตังหลาย นึ่ง กิ๋นเต้าใดบ่หายอยาก สอง นอนมากบ่ฮู้ตื่น สาม รักผู้อื่นยิ่งกว่าตั๋ว สี่ ของควรกั๋ว แต่กลับรัก ห้า ของสั้นๆ สัญญาว่ายาว หก ปอกบ่าป๊าว ใจ๊ปากกัด เจ็ด อุ้มลูกอ่อนรัด บ่ฮู้วาง แปด หลงทางบ่ถามไถ่ เก้า หนีจระเข้ใหญ่กลับลงน้ำ 10 ถูกจองจ๋ำกลับยินดี 11 สู้ไพรีบ่หาอาวุธ 12 บ่หยุดบ่เถิงพระ อันนี้เป๋นปริศนาธรรม ก็จะนำมาขยายความวันละสามข้อ สามข้อ วันนี้เอาสามข้อ วันพูกสามข้อเนาะ อ้าว วันนี้จะอธิบายกำว่า กิ๋นเต้าใดบ่หายอยาก นอนมากบ่ฮู้ตื่น รักผู้อื่นยิ่งกว่าตั๋ว นะ เป๋นอย่างใดก็เดี๋ยวฟังอธิบายขยายความก็คงจะจับเวลาปอดี วันนี้อาจจะบ่ตันวางสาย เพราะก็เดี๋ยวต้านดอยตุ๊โกเปิ้นก็จะมาละนะ ก็วางพ่องบ่วางพ่องอะกะ ศรัทธาญาติโยมเนาะ เออ บางทีก็วางสายก็หื้อก๋ำลังใจ๋เน่อ ตะอั้น ฟังอยู่เน่อ ตะอี้เนาะ แต่เฮาใค่หื้อสาระญาติโยมเขานักๆ เพราะเวลามันเหลือน้อยไปทุกที อ้าวละ ข้อตี้นึ่ง กิ๋นเต้าใดบ่หายอยาก ข้อตี้สอง นอนมากบ่ฮู้ตื่น ข้อตี้สาม รักผู้อื่นยิ่งกว่าตน ข้อตี้นึ่ง กิ๋นเต้าใดบ่หายอยาก ได้แก่ความอยากในกามคุณทั้งห้า อยากในกิเลสตัณหา เพราะกิเลสตัณหานั้นเนาะ เหมือนกับน้ำทะเลไม่อิ่ม ตัณหาคนเฮาเนี่ยมันบ่ฮู้จักอิ่มนะ ศรัทธาญาติโยมตังหลาย เออ บ่ยังหายอยากเนาะ ยังมีความอยากเนาะ ผูกพันฮักใคร่ปรารถนาอยากได้อยู่เป๋นนิจ บ่ว่าจะได้ไว้แล้วก็ทะเยอทะยานอยากได้ใหม่ บ่ฮู้จักอิ่มจักปอ มีสิ่งมาล่อใจ๋ก็ดิ้นรนอยู่ร่ำไป เนี่ย ศรัทธาญาติโยมตังหลาย อันนี้คือกิ๋นเต้าใดบ่หายอยาก ก็เจ้าว่าฮู้ไว้เฮาเนี่ยเนาะ ต๊องเฮานี่กะ ปากเฮานี่กะเนาะ กิ๋นเต้าใดบ่หายอยาก กิ๋นคาบนี้คาบหน้าก็หิวแถม กิ๋นเมื่อแลงเมื่อเจ๊าก็อยากแถม กิ๋นเมื่อเจ๊าเมื่อตอนก็อยากแถม ไหลเข้าไหลออกเนาะ อันนี้มัน เฮามากึ๊ดเถิงนะ ความอยากตัณหาก็เหมือนเดียวกั๋น กิเลสตังหลายเนี่ย มันบ่ฮู้จักปอ บ่ฮู้จักอิ่ม นะ ข้อตี้สอง นอนมาก บ่ฮู้ตื่น ตั๋วนี้ได้แก่จิตของปุถุชนตังหลาย ตี้ยังมืดมัวเมาลุ่มหลงในอวิชชา คือความบ่ฮู้ ตัณหาราคะ แล้วก็บ่ฮู้จักขวนขวายแสวงหาในตางปฏิบัติศีลธรรมกรรมฐานภาวนา อันจะปาหื้อตั๋วเองประสบสุขนี่บ่เซาะหา สิ่งตี้จะนำปาตั๋วเองป๊นตุ๊กข์ในวัฏสงสารก็บ่แสวงหา แต่มัวเมาอยู่ด้วยก๋านได้ทำบาปหยาบจ๊า ด้วยความประมาท เวลาก็เสี้ยงไปเสี้ยงไป ก็คือเป๋นคนหลงใหลมืดมัว คือหลับใหลอยู่หั้น บ่ฮู้ตื่น เนาะ หลงมืดมัวอยู่หั้น ตึงเมื่อวันเมื่อคืน มืดมัวถูกอวิชชามาบังหน้า เนาะ บ่มีผญาปัญญาตี้จะเป่งแจ้ง เนี่ย คือนอนนัก บ่ฮู้ตื่น ข้อตี้สาม รักผู้อื่นยิ่งกว่าตน นะ ได้แก่หยัง ได้แก่ปุถุชนคนเฮานี่ เนาะ หลงฮักในสังขารตั๋วเก่าเนี่ย หลงฮักในวัตถุภายนอก บ่กึ๊ดตี้จะถอดถอนตั๋วออกจากวัฏสงสาร เหมือนกำบ่าเก่าโบราณว่า ฮักลูกเหมือนเจื้อกผูกคอ ฮักสามีภรรยาเหมือนปอผูกศอก ฮักเข้าของสมบัติเหมือนปอกสุบตี๋น อันนี้ญาติโยมตังหลาย เปิ้นก็จี๊หื้อหันว่าความฮักตั๋วของสัตว์ตังหลาย กำว่าสัตว์ตังหลายก็คือรวมตึงมนุษย์เฮาตวยนี่แหละ ปุถุชนคนเฮานี่แหละ ญาติโยมตังหลาย มีน้อยนัก ญาติโยมตังหลาย ตี้มีความฮัก นะ ฮักผู้อื่นยิ่งกว่าตั๋ว ศรัทธาญาติโยมต้านตังหลายเนาะ อันนี้ก็ลงตัดนี้ ก็เวลาก็ปอดีแหละ ตี 5 กับ 54 55 นาที ก็ขอโอกาสได้ลาศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่านไปก่อนเนาะ ก็เดี๋ยวจบสปอตประชาสัมพันธ์แล้วก็ฟังต้านรุ่งโรจน์ต่อ ถ้าสัญญาณเปิ้นบ่มี ก็เดี๋ยวอาตมาก้อยมาว่าต่อ ถ้าสัญญาณต้านรุ่งโรจน์เปิ้นมาก็จะได้ถวายเวลาหื้อเปิ้น ถ้าสัญญาณเปิ้นบ่มาก็เดี๋ยวอาตมาก็มาว่าต่อเนาะ เอา ล่ำลาจากกั๋นไปก่อน โชคดีมีชัย อายุ วัณโณ สุขัง พลัง ยอมือสาวันตากราบนบ พระแก้วเจ้าครบตังสามประก๋าน อันตั๋วข้านี้ขอจี้ไขขาน แจ้งเถิงต๋ำนานย่อต้านขันเข้า เดือน 12 ไขขาน แจ้งเถิงต๋ำนานย่อต้านขันเข้า เดือน 12 วันนี้วันเดียวได้เหลียวมาเยือน 12 เป็งคือวันนัด แต่จิตใจ๋ของตั๋วเฮาเอง ก็ยังสามารถเป๋นตี้เปิ้งได้ จ้วยหื้อตุ๊กข์น้อยลง แล้วก็มีความสงบในช่วงสุดท้ายของจีวิต โดยเหตุนี้ญาติโยม ยามเจ็บป่วยเนี่ย ก๋านดูแลฮักษาจิตใจ๋นี่ก็เลยเป๋นเรื่องสำคัญบ่น้อยเนาะ สำคัญกู้กับก๋านดูแลร่าง โดยเหตุนี้ญาติโยม ยามเจ็บป่วยเนี่ย ก๋านดูแลฮักษาจิตใจ๋นี่ก็เลยเป๋นเรื่องสำคัญบ่น้อยเนาะ สำคัญกู้กับก๋านดูแลร่าง ควรตี้จะป่อยเวลาหื้อเปล่าประโยชน์ แต่ควรใจ๊เวลาตี้เหลืออยู่ ฮักษาจิต เกียมใจ๋หื้อพร้อมสำหรับช่วงตี้สำคัญตี้สุดของจีวิต ญาติโยม ก๋านพลัดพราก ก๋านจากกั๋น หรือแม้กระทั่งก๋านต๋ายของคนเฮานั้น บ่สามารถจะฮู้ได้ว่าจะมาเมื่อใด แล้วเฮาก็เลือกบ่ได้ตวยว่าจะต๋ายอย่างใด เฮาสามารถเลือกได้ตี้จะปะ ตี้จะปบด้วยความสงบ ด้วยก๋านบ่ตื่นตระหนก หรือด้วยก๋านปล่อยวาง ถ้าเฮาต้องไปปะเผชิญหน้ากับพญามัจจุราช เฮาก็จะต้องปะด้วยความสงบ ด้วยความฮู้สึกปล่อยวาง ต้องเกียมใจ๋หื้อดีด้วยวิธีดังต่อไปนี้ นึ่ง ยอมฮับความจริง ความจริงอย่างนึ่งของชีวิตก็คือกู้คนจะต้องมีก๋านพลัดพราก มีก๋านจากโลกนี้ บ่ว่าหนุ่มว่าแก่ บ่ว่าตุ๊เจ้า บ่ว่าคนเฒ่า คนทำงาน บ่ว่าครูบาอาจ๋ารย์ แม้กระทั่งผู้ตี้มีอำนาจวาสนา ยศถาบรรดาศักดิ์ใหญ่โต ก็บ่มีใผตี้จะหลีกหนีสิ่งหมู่นี้ไปได้ คือเกิดแก่เจ็บต๋าย เมื่อคนเฮาจะต้องมาปะมาปบสิ่งหมู่นี้ บ่เวยก็จ๊า เฮาก็จะต้องเกียมใจ๋ยอมฮับความจริง เตรียมพร้อมกับความพลัดพรากตี้จะจากกั๋น พร้อมตี้จะเกิดทุกขณะเวลา จะมีเวลาใดตี้ก๋านทำใจ๋ของเฮาพร้อมยอมฮับสิ่งเปลี่ยนแปลง จะเป๋นเรื่องเร่งด่วนเต้ากับต๋อนตี้เฮาก่ำลังป่วยหนัก เมื่อเฮาพร้อมตี้จะยอมฮับความจริง สิ่งหมู่นี้ก็บ่น่ากั๋ว ตรงกั๋นข้ามญาติโยม กับก๋านบ่ยอมฮับความจริง ทั้งๆ ตี้ทุกสิ่งอย่างก็จะต้องอยู่ในกฎไตรลักษณ์ เกิดขึ้นตั้งอยู่ดับไป ตี้เป๋นวาระสุดท้ายใก้เข้ามาทุกขณะ มีแต่จะซ้ำเติมตั๋วเอง ทำหื้อเฮาตุ๊กข์นักขึ้น ยิ่งบ่ยอมฮับความต๋าย ก็ยิ่งกั๋วความต๋าย และยิ่งกั๋วความต๋ายนักเต้าใด ก็ยิ่งตุ๊กข์นักเต้าอั้น เปื้อจะนึกว่าบ่มีอะหยังน่ากั๋วเต้ากับความกั๋ว แม้แต่ความต๋ายก็บ่น่ากั๋วเต้ากับความกั๋วต๋าย ญาติโยม ต๋ายนี่บ่ยาก แต่ก่อนต๋ายนี่กะ ใจ๋สงบหรือว่าใจ๋วุ่นวาย อย่างน้อยตื่นเจ๊ามา กาว่าก่อนนอน ญาติโยมทำใจ๋หื้อสงบ อย่างตี้อาตมาภาพบอกว่านอนเอามือมาไว้ตี้หน้าต๊อง ปฏิบัติ ตื่นขึ้นมา ญาติโยมจะนั่งสมาธิไหว้พระสัก 5 นาที 10 นาทีก็บ่มีปัญหา เพราะเวลาเมื่อเจ๊าอย่างเวลาเนี่ยเป๋นเวลาสบายสบาย ใผบ่ได้มารบกวนเฮา เฮาดูต้าง ชาร์จแบตเตอรี่หื้อตั๋วเก่า นี่ศรัทธาญาติโยม หื้อเฮาหมั่นพิจารณาไว้ว่า จีวิตเป๋นของบ่เตี้ยง ความต๋ายเป๋นของเตี้ยง แหมบ่เมินบ่นานร่างก๋ายนี้อันปราศจากวิญญาณจะถูกทอดทิ้งทับถมแผ่นดิน เหมือนต้นไม้ต้นฟืนอันหาประโยชน์บ่ได้ ประก๋านต่อมานอกจากยอมฮับความจริงแล้ว เฮาก็จะต้องมีจิตใจ๋จดจ่อกับสิ่งตี้ดีงาม ในภาวะตี้ร่างก๋ายของเฮาก่ำลังเจ็บปวด ร่างก๋ายปรวนแปร โรคภัยไข้เจ็บก่ำลังรุมเร้า ความตุ๊กข์ทรมานสามารถบรรเทาได้ หากเฮามีจิตใจ๋เหนี่ยวนำ จิตใจ๋เฮาเป๋นสมาธิ แล้วก็จดจ่ออยู่กับสิ่งตี้ดีงาม มีหลายวิธีตี้จะจ้วยหื้อจิตใจ๋ของเฮาจดจ่อกับสิ่งตี้ดีงาม จดจ่อสิ่งตี้ดีงาม จดจ่อเรื่องอะหยัง ก็เรื่องก๋านนึกเถิงสิ่งตี้เฮาเคารพนับถือ สิ่งศักดิ์สิทธิ์ สวดมนต์ฟังธรรมนี่ก่ะ ศรัทธาญาติโยม แล้วก็มาปฏิบัติสมาธิ นึกเถิงความดีตี้เฮาได้เยียะได้ทำนี่ ญาติโยมต้านตังหลาย นึกเถิงสิ่งหมู่นี้ สิ่งตี้ดีงามหมู่นี้ เฮาจะนึกเถิงสิ่งศักดิ์สิทธิ์ ก็สิ่งศักดิ์สิทธิ์ตี้เฮาเคารพนับถือ พระพุทธ พระธรรม พระสงฆ์ ครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ สถานตี้ตี้เฮาเกยไปไหว้ไปสา ครูบาอาจ๋ารย์ตี้เฮาเคารพนับถือ เปิ้นก็จะจ้วยหื้อทำหื้อใจ๋สงบ ถ้าเฮามีพระพุทธรูป หรือว่ามีฮูปครูบาอาจ๋ารย์ตี้เคารพนับถือตั้งอยู่ในห้อง ก็จะจ้วยหื้อจิตใจ๋ของเฮาเนี่ยมีสมาธิจดจ่อได้ดีขึ้น ประก๋านต่อมาคือสวดมนต์ ก๋านสวดมนต์อย่างต่อเนื่องสม่ำเสมอเนี่ย ญาติโยม โดยเฉพาะบทตี้เฮานึกเถิงคุณอานุภาพ พระแก้วเจ้าตังสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ จะเพิ่มเติมความศรัทธาหื้อเฮา ยิ่งเฮามีศรัทธานักเต้าใด จิตก็ยิ่งเป๋นสมาธิ สงบนิ่ง บ่เต้าแต่นั้นก็ยังจ้วยหื้อเฮาเกิดก๋ำลังใจ๋ แล้วเฮาจะบ่กั๋วภัย เฮาจะชนะความกั๋วต่างๆ ตี้มารุมเร้า กั๋ววะ กังวลวะเนี่ย เฮาก็เอามาจดจ่อตี้ก๋านสวดมนต์นี้ ดึงจิตปิ๊กมา ประก๋านต่อมาก็อาบน้ำฟังธรรมเนาะ ศรัทธาญาติโยม อาบน้ำหื้อร่างก๋ายสะอาด ฟังธรรมหื้อจิตใจ๋สะอาด ก๋านฟังธรรมบ่ว่าจะฟังจากรายก๋านวิทยุโทรทัศน์ หรือว่าไปฟังจากผู้ตี้เฮาเคารพนับถือโดยตรง เป๋นภิกษุก็ได้ เป๋นฆราวาสก็ได้ แต่ส่วนใหญ่อย่างญาติโยมเขาฟังนี่ก็ฟังวิทยุเนาะ 96 ก็ดี 104 ก็ต๋าม 91 นี่ก็ดีนะ ก็เป๋นแหมวิธีนึ่ง ตี้จะน้อมจิตของเฮาเป๋นกุศล ศรัทธาญาติโยมทุกคน เฮาได้ตึงความฮู้ ได้ตึงความสงบ ได้ก๋ำลังใจ๋ บ่เต้าแต่นั้นเกิดปัญญา หื้อเฮาพึงระลึกนึกว่าในยามตี้เฮาเจ็บป่วย บ่ใจ้แต่ร่างก๋ายของเฮาเต้าอั้นตี้ต้องก๋านยา ใจ๋เฮาก็ต้องก๋านยา ร่างก๋ายต้องก๋านอาหาร ใจ๋ก็ต้องก๋านอาหาร นั่นคือธรรมโอสถ ธรรมะหรือว่าความฮู้ความเข้าใจ๋ในความเป๋นจริงของชีวิต เสมือนโอสถ ตี้บ่เพียงแต่เยียวยาจิตใจ๋บ่หื้อตุ๊กข์เต้าอั้น หากยังเสริมสร้างจิตใจ๋หื้อเกิดความเข้มแข็ง สามารถปะอุปสรรคปัญหาต่างๆ จะมาห้อมใด จะมาลายใด ตั้งท่าฮับไว้ ถ้าเป๋นนักมวยก็ตั้งการ์ดไว้ดีๆ จะมาหมัดตรงกา จะมาอัปเปอร์คัตกา จะมาสวิงกา เนาะ จะเตะจะต่อยก็ตั้งท่าไว้ ถ้าตั้งท่าบ่ดีก็เผลอๆ ก็โดนน็อก โดนน็อกโดยเฉพาะเวลาร่างก๋ายผันผวนปรวนแปร เฮาก็จะทุรนทุราย สำหรับผู้ตี้บ่คุ้นเคยกับก๋านฟังธรรมก็ยาก ญาติโยมเฮาลองไปเปิดวิทยุหื้อคนตี้บ่ฮู้ละ โอ้ ฟังเยียะหยัง ฟังกำธรรมกิ๋นพริกดำกับข้าว ฟังกำขี้เหล้ากิ๋นจิ๊นลาบตึงวัน บางทีต๋ายมาเนี่ย เอ้า ผ่อหากาตุ๊เจ้า บ่มีตุ๊เจ้าเดือดร้อน นิมนต์แปดต๋น 10 ต๋น ตุ๊เจ้าหายไปสองสามต๋น โอ้ ตุ๊เจ้าบ่ครบบ่ม่วน ย่ำเอาขี้เหล้ามาเตศน์ ย่ำเอาขี้เหล้ามาสอน ถ้าว่าฟังกำขี้เหล้า ใค่อยากกิ๋นขี้ลาบตึงวัน ก็ย่ำเอาขี้เหล้ามาเตศน์ เปียสวยไปหาตุ๊เจ้าเนี่ยหยัง เนาะ ก็เอากำเขานั่นเนาะ มายำหัวเขาหั้นนะ เออ หมู่นี้เปิ้นฮ้องว่าบ่ฮู้คิงน้ำปิงบ่แห้งนะ เผื่อฮู้คิงน้ำปิงบ่แห้ง เปิ้นว่า คนเหล่านี้เนี่ย ไม่เห็นโลงศพไม่หลั่งน้ำตา เออ จะเข้าหาพระเข้าหาเจ้าก็ต่อเมื่อตั๋วเองตุ๊กข์ปู้น เออ ตั๋วเองอยู่สบายหมา ต่อมาก็คือทำสมาธิ อย่างใดก็ต๋าม ญาติโยมบ่ควรลืมไปว่า วิธีก๋านสร้างความสงบของใจ๋ตี้ดีตี้สุด นั่นคือก๋านเจริญสมาธิภาวนา ก็มีสมาธิหลายแบบเนาะ ยืนเดินนั่งนอน นี่ ปฏิบัติ เซาะหาตี้ยึดของใจ๋ เฮาสามารถทำได้แม้ขณะตี้เฮานอนอยู่บนเตียง ก๋านก๋ำหนดจดจ่ออยู่ตี้ลมหายใจ๋เข้าออก ก๋านจดจ่อกับต๊องตี้ปองหนอยุบหนอ หายใจ๋เข้าหายใจ๋ออก ก๋ำหนดจิตอยู่ในอิริยาบถก๋านเคลื่อนไหวของร่างก๋าย แม้กระทั่งมืนต๋าเปิ้นก็ยังก๋ำหนด กระพริบต๋า ลืนน้ำลายก็ก๋ำหนด นะ กระดิกนิ้วมือ เหลียวซ้ายเหลียวขวา ทุกอิริยาบถก๋ำหนดหมดเลย มีสมาธิภาวนาอย่างนึ่งตี้จ้วยหื้อเฮาผ่อนคลายตึงก๋ายตึงใจ๋ ได้แก่ก๋านก๋ำหนดใจ๋ไปต๋ามอวัยวะต่างๆ ในร่างก๋ายของเฮาส่วนต่างๆ ญาติโยมตี้นอนก็ลองก๋ำหนดไปตวยผ่อลอ ตั้งแต่ป๋ายเท้าจ๋นเถิงป๋ายศีรษะ ไล่ลงไปตั้งแต่หัวจ๋นเถิงเท้า อะหยังของเฮาพ่อง ญาติโยม เฮานอนเฮาวางแขนไว้ เอามือมาไว้ตี้หน้าต๊อง เมื่อก๋ำหนดใจ๋ตี้หัว บริกรรมนึกไปว่าผ่อนคลาย ผ่อนคลาย ทีนี้ก็ก้อยเคลื่อนลงมา มาตี้หน้าผาก มาตี้คิ้ว มาตี้แก้มใบหน้า ง่อนท้ายทอย ไหล่ แขน ศอก นิ้ว หน้าอก หน้าต๊อง ไล่ไปเถิงแอว ไล่ไปเถิงสะโพก ตะโพก ไปเถิงขา ต้นขา เข่า น่อง จ๋นเถิงข้อเท้า ฝ่าเท้า นิ้วเท้า ไล่ไปอย่างอี้เนาะ ไล่ไปอย่างอี้ ทีนี้ก็ไล่ขึ้นมาตั้งแต่นิ้วเท้า ฝ่าเท้า ส้นเท้า ข้อเท้า น่อง ข้อเข่า ขา ต้นขา ไล่ไปไล่มา ก๋ำหนด ก๋ำหนดนี้ ผ่อนคลาย ผ่อนคลาย ขณะตี้เฮาบริกรรมนั้น ก็หื้อกล้ามเนื้อแต่ละจุดตี้เฮาก๋ำหนดน่ะ ผ่อนคลายเต๋มตี้ บ่มีก๋านเกร็ง บ่มีก๋านงอ นอนเนี่ยดีตี้สุดอะ ศรัทธาญาติโยม ส่วนไหนตี้เจ็บปวด เปิ้นก็จะชัด ก็หื้อเวลาเมินน้อย ก๋ำหนดตี้หั้น ตัดหัวเข่า เฮาก็จี้ไปตี้หัวเข่า อู้กับเขากะ ผ่อนคลาย ผ่อนคลาย อยู่ตวยกั๋นมาเมินละเน่อ อยู่ตวยกั๋นมาเมินละเน่อ อีกกะ อันร่างก๋ายนี้ อวัยวะนี้ ขอหื้อหายเจ็บ ปิ๊กมาเป๋นปกติโวยๆ อาจจะเสริมด้วยก๋านกึ๊ดในตางบวก กึ๊ดตางบวกจาใด ถ้าเป๋นโรคหัวใจ๋ เฮาก็นึกภาพหัวใจ๋ตี้ก่ำลังมีความเข้มแข็งกระชุ่มกระชวย จิตใจ๋เบิกบาน นึกเถิงว่าเลือด หรือว่าภูมิคุ้มกั๋นต่างๆ ก่ำลังหลั่งไหลเข้ามาคุ้มครองป้องกั๋น จะนึกภาพเหมือนดังนิยายก็ได้หรอก มีเตวดา มีนางฟ้าเข้ามา มาขับไล่ เหมือนเฮาอาบน้ำก็ได้ นึกไปอย่างอี้ล่ะ นึกเฮาสโลมร่างก๋ายเฮา ตักน้ำติ๊บอีกก็ได้หรอก มาหดหัวเฮา มาหดหัวไปเถิงตี๋นอีกอะ นึกไปอย่างเงี้ย มันก็บ่เสียหายหยัง ญาติโยม วิธีนี้เนี่ย สำหรับผู้ตี้ยังบ่คุ้นเคยนะ อาจจะต้องมีก๋าน มีคนจ้วยกล่าวนำตวย คนตี้บ่เกย แต่ถ้าเฮาเกยแล้ว เฮาก็ บริกรรม เฮาก็กึ๊ดเอาคนเดียวเนาะ เนี่ย ศรัทธาญาติโยม ต้องมีคนนำ เกยเข้า เกยเข้าก็สามารถทำได้เองนะ เปิ้นเถิงบอกว่า ทำเหียเมื่อหนุ่มนี่ ทำเหียเมื่อร่างกายเฮาดีนี่ นะ อันเนี้ยญาติโยม แล้วเฮาจะบ่มานั่งกิ๋นแหนง แล้วเฮาจะบ่มานั่งกุ้มใจ๋ว่า โอ้ เมื่อหนุ่มเมื่อก่ำเฮาบ่ได้ปฏิบัติเนี่ย มากิ๋นแหนง เนี่ย เผื่อฮู้คิงน้ำปิงปอแห้ง นะ ความเจ็บปวดก็จะทุเลาไป คนป่วยหลายคนตี้หายใจ๋เหนื่อยหอบกระสับกระส่าย เมื่อพยาบาลได้นำสมาธิมาใจ๊วิธีเนี้ยนะ ก็ปรากฏว่าหายใจ๋จ๊าลงไป จิตสงบขึ้นเนาะ ศรัทธาญาติโยมนึกเถิงความดีตี้ทำ คุณงามความดีตี้เฮาได้ทำ ตี้เฮาได้บำเพ็ญ ก็เป๋นแถมอันนึ่ง ตี้เฮาจะควรระลึกนึกเถิง แล้วเฮาก็มีความภูมิใจ๋ในชีวิตของเฮา นะ ชีวิตของเฮานั้นก็ย่อมมีความสำเร็จ ความล้มเหลว ความสมหวัง ความผิดหวัง แต่บ่มีอะหยังเต้ากับความดีตี้ทำด้วยเจตนาบริสุทธิ์ บ่ว่าความดีตี้เฮาทำกับลูก โอ้ เฮาเลี้ยงลูกเลี้ยงหยังมา เลี้ยงลูกเลี้ยงหลานจ๋นปอได้ดิบได้ดี อยู่กับลูกกับหลานเฮาได้สั่งสอนเขา ป้อแม่ของเฮาเนี่ยได้สั่งสอนเฮามา เฮาอยู่กับคนฮัก อยู่กับสามีภรรยา อยู่กับเปื้อนฮ่วมงาน เถิงแม้จะบ่มีสิ่งหมู่นี้ หรือว่าสิ่งหมู่นี้บ่ได้ดั่งใจ๋เฮาก็ต๋าม เฮาก็ยังมีพระพุทธศาสนา เฮาก็ยังมีบุญกิ๋นบุญตาน ตลอดจ๋นเถิงความดีตี้เฮาทำไว้แก่ศาสนา แก่ประเทศชาติบ้านเมือง คือความเสียสละ ความซื่อสัตย์สุจริต ความเอื้อเฟื้อเผื่อแผ่เมตต๋า สิ่งหมู่นี้ล้วนแต่เป๋นความภาคภูมิใจ๋ บางคนก็อาจจะได้รางวัลอันนั้นอันนี้มา ฮูปถ่าย ก็เอามาหื้อเปิ้นเปิดผ่อ เฮาก็มาเปิดผ่อ เฮาเกยไปตานตี้ไหน เฮาเกยทำบุญตี้ไหน นึกเถิงเมื่อใดใจ๋จื้น ความดีหมู่นี้แหละเป๋นบุญ ญาติโยม เป๋นบุญตี้บ่เพียงแต่มีอานิสงส์ในภพหน้าเต้านั้นนะ จ้วยหื้อเฮา เมื่อเถิงวาระสุดท้ายใก้มาเถิง อันนั้นคือทำใจ๋ของเฮาเป๋นกุศล บ่หวั่นไหวในภพใหม่ อย่างใดก็ต๋าม หื้อเฮานึกเถิงความดีตี้เฮาสามารถทำได้ตลอดเวลา แม้ในขณะตี้เฮานอนป่วย ก็ยังสามารถทำความดีได้ ญาติโยม บ่ว่าตางก๋ายวาจ๋าตางใจ๋ นอกจากทำใจ๋ตี้เป๋นกุศลแล้ว ฮักษากำอู้ ฮักษาวาจ๋า บ่หื้อเบียดเบียนใผ สงบระงับ เฮายังสามารถทำความดีตางก๋ายได้ อย่างก๋านทำบุญในพระศาสนา สละเปื้อส่วนรวม มอบเงินหื้อกับคนตุ๊กข์คนยาก จ้วยน้ำท่วม จ้วยโรงพยาบาล จ้วยวัด จ้วยวา จ้วยพระศาสนา จ้วยโฮงฮ่ำโฮงเฮียน อะหยังก็ได้ จะไปป่อยหื้อเวลาผ่านไป โดยตี้บ่ได้ทำความดีอะหยังเลย ความดีตี้ทำไว้เนี่ย จะแน่นหนาเป๋นฐานหื้อเฮา เปิ้นจะจัดสรรปันใจ๋หื้อเฮา หื้อสงบ แล้วก็ไปอย่างดีตี้สุดเลย ประก๋านต่อมาก็พยายามปลดเปื้องสิ่งตี้ขำอกขำใจ๋ อุปสรรคสำคัญประก๋านนึ่ง ตี้เยียะหื้อใจ๋เฮาบ่เป๋นสุข แล้วก็เยียะหื้ออาก๋านเจ็บป่วยตางก๋ายก๋ำเริบขึ้นมา คือความฮู้สึกห่วงอันนั้น ห่วงอันนี้ กังวลกับอันนั้นอันนี้ ความฮู้สึกตี้ยังขำอกขำใจ๋ ความฮู้สึกอย่างตี้ว่ามานี้เกิดขึ้นแล้ว ทำหื้อเฮาเนี่ยยอมฮับอนิจจัง ทุกขัง อนัตตา ก๋านเปลี่ยนแปลง ก๋านพลัดพรากได้ยาก บ่มีใผ ญาติโยม บ่มีใผยินดีตี้จะจากบ้านไป ตราบใดตี้ยังห่วงลูกห่วงหลาน ห่วงคนในบ้าน ก๋านตี้เฮาจะพลัดพรากจากกั๋นนี่ ในขณะตี้ยังมีสิ่งตี้ขำใจ๋ ในมีสิ่งตี้ติดใจ๋ค้างคาใจ๋อยู่ ก็ย่อมเป๋นเรื่องตี้บ่น่ายินดีฉันใด นะ ในเมื่อเวลาตี้พลัดพรากจากกั๋น เวลาใก้จะมาเถิง อย่างคนจะไปกรุงเทพฯ เนี่ย อยู่ตวยกั๋นมาเมินแล้วก็ จะไปทำงานต่างประเทศ จะบ่ได้ปะกั๋นแล้วเนี่ย โอ้ จิตใจ๋ตั๊ดเนี่ย ไปล่ำลากั๋นเนี่ย สนามบิน ไปล่ำลาขึ้นรถกั๋นอะ ผ่อตวยก้น ผ่อเครื่องบิน ไปปี๋สองปี๋ เครื่องบินบินก๋ายก็ผ่อเครื่องบิน เออ เขาจะปิ๊กมากา เยียะ มันเป๋นอย่างเยียะ ญาติโยม เฮาก็ว่าไปแล้วไปลับ ไม่กลับมาอีก คนตี้พลัดพรากจากกั๋นไปด้วยกฎไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา คือก๋านจากกั๋นนี่มันเป๋นธรรมดา ก็บ่มีอะหยังดีกว่าก๋านละก๋านวางความห่วงใย สะสางเรื่องขำอกขำใจ๋หื้อหมดเสี้ยง สิ่งตี้เฮาควรจะปลดเปื้องบ่หื้อขำอกขำใจ๋ ได้แก่ภารกิจตี้ยังทำบ่เสร็จเตื้อ ความฮู้สึกผิด ความเกียด ความโขด ความน้อยเนื้อต่ำใจ๋ เฮาก็ควรจะปลดเปื้อง ภารกิจตี้ว่ามาได้แก่ก๋านงานตี้ฮับผิดชอบอยู่ นะ สะสาง อันเนี้ยสำคัญญาติโยม ก็คือเรื่องป้อแม่ครอบครัวผู้ปกครอง เฮาก็ทำเหีย อโหสิกรรม หื้ออภัย ในขณะตี้เฮายังมีความฮู้สึกตั๋วอยู่ ควรจะจัดก๋านหื้อเสร็จสรรพเรียบร้อย เนี่ย ศรัทธาญาติโยม ประก๋านต่อมา ความฮู้สึกผิด เกียดโขดเคือง ความน้อยเนื้อต่ำใจ๋ ความฮู้สึกอย่างตี้ว่ามานี่ แม้จะเกิดมาเมินแล้ว แต่อาจจะฝังลึก นอนหน่อเนื่องในเวลาตี้เฮาบ่สบาย มันจะผุดขึ้นมา ผุดขึ้นมารบกวนใจ๋ เป๋นอุปสรรคต่อก๋านเดินทางไปสู่สุคติ อันนั้นควรจะปลดเปื้องหื้อหมดไปเสี้ยงไป เมื่อฮู้สึกผิดกับใผ ก็หาโอกาสขอโต้ษ ถ้าเกียดแค้นก็หื้ออภัยอโหสิ จะได้บ่ต้องเป๋นเวรเป๋นกรรมต่อกั๋นในภพใหม่ ภพหน้า ถ้าไปน้อยเนื้อต่ำใจ๋กับผู้ใด ก็ควรจะปรับความเข้าใจ๋ เผยความจริง เผยความจริงใจ๋ เผยความในใจ๋ หื้ออภัย สำหรับผู้ตี้บ่มีความฮู้สึกอย่างตี้ว่าเนี้ย นะ เปื้อหื้อแน่ใจ๋ ก็ควรจะขอขมาอโหสิกรรม เจ้ากรรมนายเวรตังหลายตี้ได้ล่วงเกินกั๋น ตี้ได้เบียดเบียนกั๋น โดยฮู้ตั๋วก็ดี บ่ฮู้ตั๋วก็ดี อย่าได้มีเวรมีภัยมีกรรมต่อกั๋น จงอยู่เป๋นสุขเป๋นสุขเต๊อะ เนี่ย ประก๋านต่อมา ปล่อยวางทุกสิ่งอย่าง ท่านผู้ฟัง ปล่อยวางทุกสิ่งอย่าง ความฮู้สึกขำอกขำใจ๋ อาจบ่ได้มีกับกู้คน ในกาลเวลาจะพลัดพราก แต่ส่วนใหญ่แล้วมีความกังวลรบกวนใจ๋อยู่ ได้แก่ความห่วงลูกห่วงหลาน ห่วงป้อห่วงแม่ ห่วงคนฮัก ห่วงทรัพย์สินสลิงคาร ห่วงจื้อเสียงเกียรติยศเป๋นต้น ความห่วงความกังวลนี้ ทำหื้ออยู่ก็ลำบาก จะไปก็ยากนะ ศรัทธาญาติโยม ผู้ตี้บ่ต้องก๋านจะพลัดพรากอย่างเป๋นตุ๊กข์ ก็ควรจะละความห่วงใย ปล่อยวางสิ่งหมู่นี้ไป สำหรับผู้ตี้นึกเถิงอนิจจัง ความบ่เตี้ยงอยู่เสมอ เปิ้นก็จะละได้โวยน้อย ปล่อยวางได้โวยน้อย แต่เถิงแม้บ่เกยนึกเถิงเลย อันนี้ก็เป๋นโอกาสสุดท้าย ตี้เฮาจะต้องเข้าใจ๋ แล้วเฮาก็ยอมฮับความจริงของชีวิตว่า ทุกสิ่งอย่างในโลกนี้ ทั้งตี้มีชีวิตแล้วก็บ่มีชีวิต ล้วนแล้วแต่บ่เตี้ยงแต๊แน่นอน บ่มีอะหยังจีรังยั่งยืน ความแน่นอนคือความบ่แน่นอน มีก๋านพลัดพรากจากกั๋นไปเป๋นธรรมดา บ่ว่าจะฮักผูกพันเต้าใด บ่ว่าจะมีอะหยังอย่างใด ในตี้สุดก็ต้องมีวันจากกั๋น คนตี้ห่วงลูกห่วงหลาน คนตี้กังวล ควรพิจารณาว่าเฮาเลี้ยงดูแลใจ๋ใส่เขามาจ๋นใหญ่แล้ว ตลอดชีวิต บ่าเดี่ยวนี้ว่ามาเถิงนาทีสุดท้าย วินาทีสุดท้าย เป๋นเรื่องของเฮาแล้ว นอกจากนั้นเป๋นเรื่องของเขา เฮาควรจะวางใจ๋ได้ ไปห่วงคนนั้นห่วงคนนี้ โอ้ เขาไปแล้ว เขาใหญ่แล้ว ควรจะวางใจ๋ของเฮา วางหื้อถูกตี้ ถ้าวางบ่ถูกตี้ โอ้ ญาติโยมตังหลาย ก็เสียเน่อ เฮาต้องวางหื้อถูกตี้ เฮาก็เกิดว่า เออ เฮาวางใจ๋ว่าเฮาทำหน้าตี้ของเฮาอย่างดีตี้สุดแล้ว ขอหื้อมีความเจื้อมั่นว่าความฮัก ความเอาใจ๋ใส่ ก๋านฮ่ำเฮียนตี้เฮาได้มอบหื้อเขา ความอบอุ่น จะจ้วยหื้อเขาอยู่ได้ในโลกนี้ เฮาก็อยู่คนเดียวเฮาแต่ก่อนเนาะ ญาติโยม ป้อแม่เฮาตังหลาย กู้คน ป้ออุ๊ยแม่ม่อน ป้อแม่ก็บ่ได้อยู่ตวยตลอด เขาก็ต๋ายไป อุ๊ยเฮา ป้อแม่เฮา เขาก็ต๋ายกั๋นไป และเมินเฮาก็ต้องต๋ายจากลูกจากหลาน ลูกหลานเขาก็ต้องอยู่กับตั๋วเขาคนเดียว เฮาจะไปห่วงเขาเนี่ยหยัง นะ เฮาห่วงตั๋วเก่าเฮานี่ นะ ผู้ตี้ห่วงกังวลป้อแม่ โอ้ กั๋วป้อแม่เปิ้นจะอยู่อย่างใด กั๋วเปิ้นอย่างใด เฮาควรพิจารณาว่า เฮาได้บำเพ็ญต๋นเป๋นลูกตี้ดีของป้อแม่ เฮาได้เคารพเจื้อฟังเปิ้น เฮาบ่ลึกบ่ฮ้าย เฮาทำความดีกับเปิ้น หื้อเปิ้นสบายใจ๋ อันเนี้ย อันเนี้ย บ่ใจ้ว่าเนี่ย โอ้ เฮายังมากิ๋นแหนง เฮาบ่ได้ตอบแทนคุณเปิ้นสักกำ เปิ้นว่าหยังเฮาซ้ำบ่ฟังกำเปิ้นเหีย เฮาเป๋นคนลึกเป๋นคนดื้อ อันนี้กิ๋นแหนงกา เนาะ กิ๋นแหนงแน่นอนอะ โอ้ เฮายังมาเสียดาย ป้อแม่ก็สอนดีแต๊ เฮาเหลือกำเปิ้นน่ะ เถิงเวลาจะต๋ายเนี่ย มันบ่สงบคนหมู่นี้ แต่ถ้าเฮาทำความดี เฮาเจื้อฟังกำเปิ้น เฮาปฏิบัติต๋นเป๋นคนดี ขอหื้อมีความภูมิใจ๋ได้เลยว่า ความดีตี้เฮาทำกับป้อกับแม่ นะ ก็จะเป๋นความดีติดตั๋วเฮาไป จ้วยสนับสนุนหื้อเฮามีความสุขสงบ ส่วนคนตี้เป๋นวัยหนุ่มวัยสาว อยู่กับคนฮักญาติสนิทมิตรสหาย ก็ควรพิจารณาปล่อยวางในลักษณะเดียวกั๋น หื้อนึกว่า เออ เฮามีบุญวาสนา ได้มาปบกับเขา ได้อยู่กับเขา บ่าเดี่ยวนี้ก็เมินนักแก ตั๋วเฮาก็ทำหน้าตี้ต๋ามสมควรแล้ว ทำดีแล้ว นักปอแล้ว บ่าเดี่ยวนี้เถิงเวลาตี้จะต้องจากกั๋นพลัดพราก ตี้จริงเฮาก็ควรจะเกียมตั๋ว เกียมลา เฮาเกยลาเขาหมู่นี้มาก่อนแล้ว นะ ครั้งนี้เพียงแต่ว่าลากั๋นไปเมินน้อย หากจาติหน้ามีจริง ก็คงจะได้ปบกั๋นแถมใหม่ เนี่ย ถ้าไปกับทรัพย์สมบัติจื้อเสียงตังหลายแล้ว เฮาควรพิจารณาว่าสิ่งหมู่นี้เป๋นของเฮาแต๊ก่อ จื้อเสียงเกียรติยศทรัพย์สมบัติเนี่ย เป๋นของเฮาแต๊ก่อ เฮาจะเอาเขาไปตวยได้แต๊ก่อ ทรัพย์สมบัติจื้อเสียงเกียรติยศนี่ ก็เอาไว้ประดับไว้เต้าอั้น ประดับไว้ในโลก หื้อเมินเขาก็ลืม ญาติโยมนะ ตี้จริงก็อยู่กับเฮาเพียงชั่วคราวเต้าอั้น นะ ก่อนมาอยู่กับเฮาก็เกยเป๋นของคนอื่น บ่าเดี่ยวนี้เวลานี้ เฮาก็ต้องมอบหื้อคนอื่นดูแล ทรัพย์สมบัติจื้อเสียงเกียรติยศ นะ หื้อเปิ้นเอาไปใจ๊ประโยชน์ต่อไป ละความกังวลแม้กระทั่งร่างก๋าย ขอหื้อพิจารณาว่า โอ้ ร่างก๋ายนี่บ่ใจ้ของเฮา เฮาได้มาบ่ดายบ่ดาย